ข้าพเจ้า ให้ลุ้นให้จับฉลากนะครับ อยู่ไสเนาะ อาจารย์นักดนตรี ดีเจอยู่ไสเนี่ย ซอยดาว โอ้ยยายดาว ดีเจ ดีเจอยู่ไส เนี่ยซอยเอาแล้วดาวเนี่ย วันนี้จะเอากี่ดาว เดือนบ่มีเนาะ อาจจะมีคนเดือนด้วยนะ ซอยทั้งดาว งาน เดือน งานบุญวัดป่ามื้อนี้ได้ดาวได้มื้อนี้ ดีนะไม่ซอยตะเวน ไม่ซอยเอาดวงตะเวน กรรมการก็จะอันเสี่ยงโชคหรือเปล่าวันนี้กรรมการนี่ แต่อย่าเร่งอย่าฟ้าวนะครับ อันหาของรางวัลให้อยู่นะครับ พี่น้องใจเย็นๆ ได้ทุกคนครับ รางวัลได้ทุกคนนะครับ ได้ทุกคนมาร่วมบุญร่วมทานนำกันในวันนี้ บ่ได้น้อยก็ได้หลายนะครับ แต่ว่าที่แน่ๆ ก็คือได้บุญหลายแน่ๆ ในบ้านเฮามื้อนี้ ทั้งสิได้ม่วนหมอลำอีก มีทั้งหมอลำซิ่งแล้วก็จกสลากแล้วก็ กลางคืนมามีมวยพี่น้อง อาจจะมีผู้ใหญ่ใจดีต่อให้อีก ฮอดแจ้งหรือเปล่าก็เป็นไปได้นะครับ เฮาก็บ่แน่ อันนี้ก็ได้ ก็ขอขอบคุณขอบคุณหลายๆ นะครับ สำหรับพี่น้องในบ้านเฮาที่มาจับสลากซอยดาวนะครับ เชิญชวนนะครับ เชิญชวนนะครับ แขกผู้มีเกียรติทั้งหลายนะครับ ที่ได้มาร่วมบุญร่วมทานจับสลากนำกันนะครับ ทางบ้านนอกบ้านในนะครับ ได้หมอน แขกผู้มีเกียรติทุกๆ ท่านนะครับ โอ้ ได้ ด้วยความเคารพนะครับ งานบุญบั้งไฟปีนี้มี งานในครั้งนี้นะครับ หากสิ่งใดนะครับที่ผิดพลาดบกพร่องประการใด ก็งานสลากงานบุญ ทางผู้นำก็ขอ บ้านห้าง ตำบลนาตาล งานบุญบั้งไฟปีนี้ ทางผู้นำก็ขอน้อมรับนะครับ ขอน้อมรับไปเพื่อปรับปรุงแก้ไขนะครับ ไปในที่ปีต่อๆ ไปนะครับ สิ่งหนึ่งสิ่งใดที่ผิดพลาดไปก็ขอโทษขออภัยไว้ใน ณ ที่นี้ด้วยนะครับ ครับ สำหรับมื้อนี้นะครับ ก็เป็นมื้อบุญมื้องานใหญ่ของเฮาแล้ว ซึ่งเฮาได้ตั้งเตรียมมาหลายมื้อหลายวันแล้วนะครับ ครับ ขอขอบคุณ จกสลากได้ เรียงหน้า เรียงแถวพี่น้อง เรียงแถวจกสลาก งานบุญบั้งไฟประจำปี บ้านนาอ่าง คนกะหลายพอสมควรอยู่เด้มื้อนี้ เจ้ามาร่วมงาน ช่วงเช้านี่กะบ่หลายปานใด สายๆ สิหลายเด้ สายๆ มาสิหลาย งานบุญบั้งไฟประจำปีของไทบ้านอ่างนี่ มื้อแลงนี่พี่งัดเด้นี่ เพิ่นจะแก้เสื้อแล้วสิชกมวยมื้อแลง กลางคืน กลางคืนได้พี่งัด นี่คือห้างหมอลำซิ่งมื้อแลงได้ผู้ ห้างหมอลำซิ่ง มื้อนี้ กลางเว็นมื้อนี้พี่น้อง ลำมื้อนี้ล่ะ ผู้ช่วยของมื้อนี้นี่อาจสิโตของกลางคืนพุ่นเนาะ อาจสิมีการลำกลางคืนก็บ่แน่เด้อ เพราะงานบุญประจำปีของวัดป่าบ้านอ่าง ตำบลนาตาล ค่ะ ก่อนเข้ามาชมมื้อนี้ พามาชมงานบุญประจำปีของชาวบ้านอ่าง สักหน่อยนี่เพิ่นก็สิลำแล้วนี่ สิลำแล้ว ใกล้สักหน่อยนี่ก็สิถึงเวลาลำหมอลำ คิวของหมอลำ เมื่อกี้นี่คิวแห่พี่น้อง คิวแห่ได้ตัวหนึ่ง แห่มาแต่บ้านอ่างพุ้นนะ นี่ก็แห่เรียบร้อยแล้วพี่น้อง นี่แห่เรียบร้อยแล้ว สักหน่อยนี่สิมีการฟ้อนการลำอยู่บริเวณนี้ล่ะนี่